అమ్మ అంటూ పిలిచిన ఆ రామచిలకైనా, ఇక్కడ ఉన్న ఈ రామచిలకైనా, ఇంకా వేరే వేరే చోట్లకి వెళ్తున్న ఏ చిలకలైనా పక్షులైనా కూడా వాటి రీజన్ అయితే ఒకటే. అవి ఉండే గూడుల్ని మనం నాశనం చేస్తున్నాం. అంటే మొక్కల్ని నరికేయటం వల్ల వాటి స్థానాలను వాటికి ఇవ్వకుండా చేస్తున్నాం. కాబట్టి వేరే గత్యంతరం లేక మన మధ్యకి ధైర్యం చేసి ఏమన్నా ఉంటే పెట్టండి అని చెప్పి వస్తున్నాయి తప్పించి మన మీద ప్రేమతో కాదు. దయచేసి అర్థం చేసుకోండి. ప్రకృతిని నాశనం చేయకుండా ఉంటే న్యాచురల్గా దొరికే పళ్ళు తింటూ బతికే ఈ పక్షుల్ని మనం అనవసరంగా ఏవేవో పెట్టి పాడు చేస్తున్నామేమో ఒకసారి ఆలోచించండి. ప్లీజ్ సేవ్ ద బర్డ్స్. నాకు భయం వేసింది దగ్గరికి వెళ్తే ఎగిరిపోద్దేమో అని. అంత బాగా పడుతుందో క్లియర్గా.